ดีครับพี่น้องครับ เอาแล้ว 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 เอาแล้วครับ เอาแล้วครับ เอาแล้ว มา มาลูกมา มาลูกมา พี่น้องครับ นี่ครับ นี่ปูครับ เอาครับ ตัวน้อยอยู่ ตัวน้อยอยู่ ได้อยู่ครับพี่น้อง ได้อยู่ โอ้ บ่ผิดหวังครับ บ่ผิดหวัง แนวแรงอยู่มื้อนี้ ใหญ่เติบ ครับ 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 เดี๋ยวปลดปลากันครับพี่น้อง เอาครับพี่น้อง ตามหลังผ่านไปครับ ได้มาผลงานสองตัว หลังที่สี่ ที่สี่กันต่อ ลุ้นกันต่อ นี่ถ้าได้ยามมื้อเช้านะครับ ต้องยามมื้อแลง ไปไว้มันจะเป็นยังไงนะครับ รับลุ้นไปพร้อมกันครับพี่น้อง เอาแล้วครับพี่น้อง เอาแล้ว เอาแล้ว โอ้ ถืกอยู่ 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 ใหญ่บ่ ใหญ่บ่ โอ้ โอ้ โอ้ย คอขาว พี่น้อง ตัวบ่ใหญ่ ตัวบ่ใหญ่ โอ้ กินเหยื่อปู กินเหยื่อปูได้เฉยเนาะ ตัวบ่ใหญ่นี่ก็ได้ ครับ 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 นี่แหละครับพี่น้อง อันนี้ปลากินเหยื่อปูมันสิสวดออกทางข้างจั่งซี้ล่ะ เพราะว่าอีปูตอนเฮาใส่ เฮาสิใส่ข้างๆนะครับ โอ้ แต่มาคุยกับตอนนี้เนาะ มันสิหลุดได้บัดนี้ เรียบร้อยครับ เอา อีกสองตัวครับ โอเคครับพี่น้อง ขออนุญาตเอาเข้าในถุงยามไปก่อน เพื่อความปลอดภัย มายามผู้เดียว ถ่ายผู้เดียวพร้อม ปลดปลากันพี่น้อง สักครู่ เอามาใส่ไว้คือเก่านะครับ เรื่องสิได้มายามต่อนะครับ ปลดปลาแล้ว เรียบร้อย โอเคครับ มาลุ้นกันต่อ สำหรับสี่หลังแรกนะครับ เห็นบ่เปีย สองหนอง สองหนอ เรียบร้อยครับพี่น้อง โอ้ย เราติดจนตาย โอ้ ก็แม่นไม่อยากให้มันเคลื่อนได้เลย สดๆเลย ตายแล่นๆเลย